আসসালামু আলাইকুম। ইখান লইয়া তো আমারে আবার কিতা করবো। আমরা আইছি এখন কিতারে, চা বাগান নাম কিতা? চণ্ডীছড়া চা বাগান, চণ্ডীছড়া চা বাগানো। তো বাক্কা সুন্দরও আছে ইখান। আর ওই দেখো, আমি পরিচয় করে দেই, পিছনে আছে ছোট ভাই সাগর, একজন ইউটিউবার। এর পিছনে আছেন আমরার ছোট ভাই আরেকজন মুজিবুর রহমান, তাইন সাংবাদিক, আমরা তানরে সাংঘাতিক কই আর কি। আর YouTuber plus blogger. আচ্ছা, যাই হোক, তো আমরা আজকে খুব সুন্দর সুন্দর জাগাত বেড়াইছি। বিশেষ করিয়া আসলে আমরার ও চা বাগানটা, মানে চণ্ডীছড়া চা বাগানটা খুবই ভালা লাগছে। আর ইখান খুব পরিচিত পরিচিত লাগের আমার গেছে। ই জাগাত আমি আরেকবার বহুত আগে আইছি, অনেক আগে আইছিলাম আর কি। তে যাই হোক, আপনারা সবে দেখরা, আমরা একটা গাড়ি রিজার্ভ করি আইছি এবং অনেকেও আইছি। ওই দেখউক্কা, তারা গাছর তলে আবার ইবায়দি শুটিংও চলি যার। ওই দেখউক্কা, গাছর তলে তারা শুটিং করের। আর তারা আইজ দুইওজনে তারা সাদা পাঞ্জাবি পরি আইছে, বুঝছইন নি? এক জাত সাদা পাঞ্জাবি। আর ই অইলো গি আমরার মাইশা, তাই অবশ্য ইউটিউবার বাপ অই যিতো। আর তাইর লাগি দোয়া করবা হকলে, তাই একজন ইউটিউবার অইতো, তাইর স্বপ্ন। আর টিকটক করে, বাক্কু দিনে রাইতে টিকটক করে, তাই ভাইরাল অইতো, ও কি অবস্থা তাইর। আর আমি আন্তাজি আগে টিপাই টিপাই গিয়া টিকটকও এমনে কিলা ভুলে গেছিল কি, এখন তিনটা ভিডিও ভাইরাল অই গেছে, কুনু লাইক নাই, কিন্তু ভাইরাল, বুঝলাম না কিতা লাগে, লাইক নাই, আনা লাইকে ভাইরাল টিকটকও আমি। তিনটা। তেউ আমরা যে উদ্দেশ্যে আসলে গেছলাম, তো ওইখানো এখন আমরা আস্তে আস্তে রুয়ানা ধরছি। আমরা আইছি মুক্তা আফার ভাইরাল ইব্রাহিম ভাইর বাড়িত। ওই দেখউক্কা, অনেক সুন্দর তারার বাড়ি। তেউ আমরা আটতে আটতে ওই দেখউক্কা আস্তে আস্তে আইরাম তারার বাড়ির কান্দাত। আর পাও ফুলিয়া অবস্থা খুব বেশি খারাপ অই গেছে আমার। জুতা মানে বার করতামও পারি না, ঢুকাইতাম পারি না, অলা অবস্থা। কারণ গাড়িত বইতে বইতে পাও একবারে ফুলি গেছে, তো আটতে একটু কষ্ট অইরো। তারপরেও আমরা তারার বাড়িত গাড়ি থাকি নামিয়া ওই দেখউক্কা বাড়িত আইছি। আর জুতাখান খুব কষ্ট করি, সব ঢুকি গেছে না, আমি জুতাখান খুব কষ্ট করি ওই দেখউক্কা লইয়া, তো লইয়া নায়, ইখানো মাঝে রাখিয়া তারপরে ঢুকরাম। জুতা লাগেরও না, খুলতেও চার না, অলা মানে পাও ফুলছে। তে যাই হোক, আমরারে তারা অনেক সমাদর করছইন আর খুব বেশি ভালা লাগছে তারার বুঝতে পারছি। আর বিষয়টা হচ্ছে, অনেকে, আরো অনেকে মনে করইন দেখা করতো ঈদ উপলক্ষে, আর এমন বিজি রে, বিষয়টা হচ্ছে কিতা জানেন? এটা তো স্বাভাবিক। মানুষে তো সময় দিতেই পারে না। একজন মানুষ ওই যে আপনি আইছেন যখন, খালি আজকে আপনারার লাগি আমি এখানে আইছি, নাহলে অর্থাৎ আমরা শুটিং ও থাকলাম না, বানাইলে আজকে আমরা ওয়ার্কিং ও থাকলাম না, নিউজে, নির্বাচনের লাগি। যখন উনি কইছেন যে উনি ওই সিলেট থেকে আইতা একজন মানুষ, আর ওনার সাথে তো আমার আরো আগের থেকে সম্পর্ক। ও, আমি তার লগে আগে কন্ট্যাক্ট করছি, করিয়া কই বলে আপনার লগে, এটা আপনার লগে। তোমার চ্যানেল তো মনিটাইজেশনে আছে। তো কল্পনার বাইরে তারা আমরার লগে অসম্ভব ধরনর বালা ব্যবহার করছইন এবং খুব আপ্যায়ন করছইন আমরারে। অনেক ধরনর নাস্তা টাস্তা তারা আমরারে খাবাইছইন। আইজ তারা শুটিংও আছলা, এরপরে তারা কুনু খাওয়া দাওয়া করছইন না, আমরারে তারা বালা মতে নাস্তা টাস্তা খাওয়াইছইন এবং ভাত খাইবার কথাও কইছইন, কিন্তু আমরা খাইছি না। আমরা খাওয়া দাওয়া করিয়াও গেছলাম গিয়া, আমরা লগে খানি টানি নিছলাম, ইতা গাড়িত আমরা খাওয়া দাওয়া করি লাইছি। ওই দেখউক্কা, সবে এখন নুডলস টুডলস সবে আমরা ইনো বইয়া খাইরাম, কেউ পালঙ্গ, কেউ সোফাত, কেউ চেয়ারো, ওইরকম খুব আনন্দ আমরা করছি, খুবই আনন্দ করছি। তো ইব্রাহিম ভাইয়ে এবং মুক্তা আফায় আমরারে লইয়া অনেক ভিডিও করছইন, ছবিও তুলছি আমরা। খুব ভালা লাগছে, ভালা লাগছে। খাওয়া দাওয়া করিয়া আমরা তারার কাছ থাকি বিদায় লইয়া বার অই গেলাম। চণ্ডীছড়া, চণ্ডীছড়া চা বাগান। আমরা এখন রওনা দিলাইমু। তো সকল আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম।